이지카 2300 순정 스마트 기본기 시동입니다. 자, 도어 잠금을 두 번 누르면 시동이 되고, 차량으로 와서 도어를 열고 이제 브레이크를 3초 안에 밟으면 삐삐 소리와 함께 주행 모드로 전환됩니다. 자, 이지카 300은 호지를 넣으면 비상 깜빡이가 자동으로 작동이 됩니다. 자, 비상 깜빡이, 호감이 자동으로 됩니다. 자, 그리고 저전 없이 11.8V 이하로 내려가면 자동으로 시동 걸려서 20분 동안 충전을 하고 꺼지게 됩니다. 그리고 여기 악셀레터 옆에 충기감 센서가 이렇게 있습니다. 민감 조절은 시계 반대로 돌리면 둔해지고 시계 방향으로 돌리면 민감해집니다. 그리고 충격이 주차 시 야간에 충격이 오면 안개등과 미등이 켜지고 20초 동안 켜지고 크락션이 6번 울려줍니다. 그래서 야간에 블랙박스 녹화가 잘 됩니다. 자, 후열 예열 기능 되고요. 도어캐치 밖에 손잡이의 버튼으로 2번으로 문을 열 수 있습니다. 010-51-629-300 순정 스마트 기본기 시동 경보기. 자, 작업 시간 1시간 정도 걸리고 미리 예약하시고 찾으시기 바랍니다. 감사합니다. 건강해지려고.